ఫ్రెండ్స్ ఈరోజు పెద్దపల్లి మండలంలోని బొంగుదారి వాటర్ ఫాల్స్ దగ్గర అయితే ఉన్నామన్నమాట. చాలా బాగుంది వాటర్ ఫాల్స్ అయితే. చివరి వరకు అయితే చూడడానికి ట్రై చేయండి. అలాగే ఫస్ట్ టైం చూస్తున్నట్టే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దిగపేటపల్లి అని ఊరు ఉంటుంది అనమాట. ఆ ఊరి కింద ఈ వాటర్ ఫాల్స్ అయితే ఉంది. చాలా బాగుంది. మీరు ఎప్పుడు వచ్చినా కానీ చాలా బాగా ఎంజాయ్ చేయవచ్చు. ఫ్రెండ్స్ చూడండి, మనం ఈ రోడ్డు మీద వచ్చామన్నమాట. ఇలా నడుచుకుని రావాలి. మనకు వాటర్ ఫాల్స్ సంబంధించిన వాగ్ అయితే ఇక్కడ వెళ్తుంది. చూడండి, మనకు ముందుకు వెళ్ళాలి. ఫ్రెండ్స్ ఇక్కడ చూడండి, మనకు వాటర్ ఫాల్స్ అయితే వస్తాం అనమాట. చూడండి, మనకి వెనకాల కనబడుతుంది కదా, ఇదే వాటర్ ఫాల్స్. ఫ్రెండ్స్ చలిగా ఉంది. చూడండి, వాటర్ ఫాల్స్ అయితే వస్తాము. ఫ్రెండ్స్ మేము ఎర్లీ మార్నింగ్ 10 గంటల ఆ సమయంలోనే ఈ వాటర్ ఫాల్స్కి అయితే చేరుకున్నాము. మేము ఎక్స్ట్రా బట్టలు ఏమి తెచ్చుకోలేదన్నమాట. అందుకని ఈ వాటర్లో అయితే మేము దిగలేదు. ఈ వాటర్ ఫాల్స్ చూస్తే మాత్రం చాలా అద్భుతంగా ఉంది. ఫ్రెండ్స్ మీకు ఈ వీడియోగా నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఫ్రెండ్స్ మనకు ఇక్కడ దిగపేటపల్లి వెళ్ళే రోడ్డు వైపు నుంచి, తార్ రోడ్ నుంచి మట్టి రోడ్ అయితే ఇక్కడ వరకు వేస్తున్నారు అన్నమాట. చూడండి, ఇక్కడ వాటర్ ఫాల్స్కి నడవడానికి పెద్ద శ్రమే ఉండదు, చాలా దగ్గరగా ఉంటుంది అనమాట. చూడండి, ఇక్కడ వరకు వచ్చేస్తుంది వెహికల్స్ అయితే. ఫ్రెండ్స్ మనకు అడ్రస్ అయితే కింద డిస్క్రిప్షన్లో అడ్రస్ అయితే ఇస్తాను, అక్కడి నుంచి అయితే మీరు చూడొచ్చు. ట్రైబల్ కల్చర్ విలేజ్ లైఫ్ మీ యొక్క ఛానల్ని మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే వీడియోని అయితే లైక్ చేయండి. మన ట్రైబల్ కల్చర్ విలేజ్ లైఫ్ ఛానల్లోనే గిరిజనుల జీవన విధానం, ఆచారాలు, సాంప్రదాయాలు, కట్టుబాట్లు, వాళ్ళు ఆహారపు అలవాట్లు అన్నీ కూడా మన ఛానల్లో చూపించడం జరుగుతుంది. కాబట్టి మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే అరకు అందాలను చిత్రీకరించి నా ఛానల్లో చూపిస్తాను. తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే వీడియోని అయితే లైక్ చేయండి.